불리, 괴롭히다, 겁주다, 깡패란 뜻입니다. 불리, 자, 어서 불리, 어? 니 두목은 누구야? 어떤 놈이야? 하면서 막 괴롭히죠? 막 때리면서, 그죠? 자, 또는 깡패들이, 자, 내가 너 나쁜 짓 하는 거 카메라로 다 찍어놨어? 너 마약하는 거 다 찍어놨어? 경찰에 불어버릴까? 니 남편한테 부를까? 하면서 막 괴롭히면서 돈 뜯잖아요, 그죠? 그 장면 연상해도 되겠습니다. 불리, 하면서 내가 다 불어버릴 리, 불리. 그래서 괴롭히다, 겁주다, 누가 그래요? 깡패들이 그러잖아요. 괴롭히다, 겁주다, 깡패, 불리.